హలో గైస్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు మనం చేసుకునే కుకింగ్ ఏంటంటే పుదీనా చట్నీ అండి. అండ్ అలాగే చికెన్ ఫ్రై కూడా చేస్తున్నానండి. వెజిటేబుల్స్ తిని తిని బోర్ కొడుతుందండి, అందుకనే పుదీనా చట్నీ చేసుకుంటున్నాము. ఫస్ట్ అయితే పచ్చిమిరపకాయలు బాగా వేచేయాలండి. ఆ తర్వాత కొబ్బరి కోసుకునేది ఉంటుంది కదండి, అది తీసుకొని బాగా అది కూడా ఫ్రై చేయాలండి. అది ఫ్రై చేసిన తర్వాత జీరా ఫ్రై చేయాలి ఆయిల్లో. ఆ తర్వాత పచ్చిమిరపకాయలు అవన్నీ మొత్తం పుదీనా అవన్నీ తీసుకెళ్ళి మిక్సీలో వేసేయాలండి. వెల్లుల్లి 2 రెబ్బలు వేసుకోవాలండి. అలాగే చింతపండు రసం కూడా దాంట్లో వేసుకొని గ్రైండ్ చేసుకోవాలండి. ఆ తర్వాత పుదీనా వేసి సాల్ట్ వేసి మళ్ళీ ఇంకొకసారి గ్రైండ్ చేస్తే చట్నీ వచ్చేస్తుందండి మనకి. ఇట్లా పుదీనా చట్నీ ఇలాగా చేసుకోవాలండి. చాలా బాగుందండి టేస్ట్. మీరు కూడా ట్రై చేయండి ఒకసారి ఇంట్లో ఇలాగే. అండ్ నెక్స్ట్ ఇక్కడ వచ్చేసి చికెన్ అండి. 1 కిలో చికెన్ ఉంటాయండి, తీసుకొని చక్కగా చేసేసానండి. కడిగేసి చక్కగా 2 టేబుల్ స్పూన్ ఆఫ్ కార్న్ఫ్లవర్ పౌడర్ వేసుకొని 2 టేబుల్ స్పూన్ ఆఫ్ మిర్చి వేసుకొనండి. ఆ తర్వాత గరం మసాలా, జీరా పౌడర్ కొంచెం, అలాగే ధనియాల పౌడర్ కొంచెం, అవన్నీ వేసుకొని కలుపుకోవాలండి. అండ్ చికెన్ మసాలా మెయిన్గా అండి. ఆ తర్వాత ఫుడ్ కలర్ అండి, నా దగ్గర రెడ్ కలర్ ఉంది, సో రెడ్ కలర్ వేసుకున్నాను. ఆ తర్వాత సాల్ట్ వేసుకొని చక్కగా మ్యాగ్నేట్ చేసి ఆ తర్వాత 1 ఎగ్ వేసుకొని 1 ఎగ్ ఫుల్గా వేసేయాలండి. అది కూడా బాగా మిక్స్ చేసుకొని తర్వాత అల్లం వెల్లుల్లి పేస్ట్ కూడా కొంచెం వేసుకోవాలండి. అలాగే ఆయిల్, కళాయిలోకి ఆయిల్ వేసుకొని చక్కగా నీట్గా అన్నీ దాంట్లో బాగా డీప్ ఫ్రై అయ్యేలాగా ఆయిల్ వేసుకోవాలండి, సరిపోయేలాగా. చాలా బాగా క్రిస్పీగా చాలా బాగా వస్తాయండి. మీరు కూడా ఇంట్లో ఇలాగే ఒకసారి ట్రై చేసి నాకు కామెంట్ సెక్షన్లో కామెంట్ చేయండి టేస్ట్ ఎలా వచ్చింది ఏంటనేది. మా ఇంట్లో అండి నాన్ వెజ్ లేకపోతే ముద్ద దిగదండి ఎవరికి అసలు. సర్లే ఫ్రిడ్జ్లో ఉందని తీసి చేసామండి ఇలాగా. చక్కగా బాగా ఫ్రై అయిపోయేదాకా అలా ప్లేట్లోకి సర్వ్ చేసుకోవాలండి. అండ్ ఇక్కడ కరివేపాకు ఫ్లేవర్ చాలా బాగుంటుందండి. ఒకసారి జస్ట్ అలా స్టవ్ ఆఫ్ చేసేసి ఆ వేడి నూనెలో కరివేపాకు వేసేసి అండ్ తీసేసి దాని మీద చికెన్ మీద అనేది చికెన్ ఫ్రై అయింది దాని మీద వేస్తే ఆ ఫ్లేవర్ అనేది చాలా బాగుంటుందండి. ఈ వీడియో కనుక మీకు నచ్చితే లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్. థ్యాంక్స్ ఫర్ వాచింగ్.